ইলাশপুর জিপির 3 নম্বর ওয়ার্ড, আপনারা আমার পিছে দেখতে পাইতরা জাগা এখান আর কি, বাড়ি ইয়ান যত মাটি উটি ভরাই, আপনে মাটি উটি ভরাই লাগতো না, কিছু করতে লাগতো না। অউ জাগা ওখান বিত্ত মইন মাস্টার সাবর বাড়ির একদম কিনারো, মসজিদও কিনারো আছে, এমই স্কুলও কিনারো আছে, এলপি স্কুলও কিনারো আছে। জাগাটা খুব সেন্টারও, আবার পরিবেশটাও খুব বেশ ভালা। আপনারা প্রতিবেশী বা আমরা এত অঞ্চলর বা বিনোদিনী সাইডর, কমলাটিলা সাইডর বিভিন্ন জাগার মানুষ চাইন একটু মানে ওদিকে আওয়ার লাগিয়া। তো আপনাইনতর লাগি ভিডিওটা বানাইছি খাস করিয়া। তো আপনারা যদি কেউ ইচ্ছুক থাকইন বা এই এলাকার যদি কেউ ইচ্ছুক থাকইন, তাইলে এই জাগাটা কিনতা পারবা। আর এই জাগার মূল্য কত, জাগা ইনো কতটুকু জাগা আছে, আমার জানা মতো 1 কিয়ার জাগা, তবে আরও বেশ আছে নি কম বেশ, ইটা সম্পূর্ণ জানার লাগি আপনারা ডাইরেক্ট মালিকর লগে যোগাযোগ করতা পারবা। আমরা স্ক্রিনো মালিকর নম্বর দিয়া দিমু। আর ভিডিওটা ভালা করি দেখবা, দেখলে আপনারা বুঝতা পারবা জাগাটা দেখতে কীরকম। একদম রোডও লাগাইল, একদম সাইডেদি রাস্তা গেছে, এদিকে সব মানে ট্রাক থাকি লইয়া সব ধরনর গাড়ি চলাচল করতে পারে। রোডটা বড় আছে, ছোটো রোড নায়। আপনার ঘরো আইয়া ঢুকতে কুনু অসুবিধা নাই, যাতায়াতো কুনু অসুবিধা নাই। আর পড়াশোনার দিক দিয়া ছেলেমেয়েরার এই দিক দিয়া কুনু সমস্যা নাই। আর এলাকা যেটা আছে, এই এলাকার পরিবেশটাও ভালা, আশপাশে তো মানুষ আছইন, সব ভালা মানুষ। তো আপনারা জাগাটা কিনবার ইচ্ছা থাকে যদি, তাইলে নিচে দেওয়া নম্বরে যোগাযোগ করতা পারবা। ধন্যবাদ।